กะเพราหมู มาร่วมออกโฮงทาน งานตั้งธรรมหลวงเตศน์มหาจาติเวสสันดรจาดก ขออนุโมทนากับคณะกลุ่มแม่บ้าน กลุ่มสตรีแม่บ้านหมู่ 2 บ้านสันปูเลยตวยเน่อ พร้อมกั๋นนี้เจริญพรป้อหมอกศรัทธาตี้อยู่ในวัดก็ดี ในวิหารก็ดี ป้อหมอกศรัทธาเฮา เจริญพรเน่อ ไปกิ๋นข้าวกิ๋นน้ำกั๋นเหียก่อน แล้วก็ปิ๊กขึ้นมาใหม่เน่อ ป้อหมอกศรัทธา เติงคาบข้าวตอนแล้ว ขออนุโมทนากับขอบพระคุณเน่อ ท่านอาจ๋ารย์ ขอบคุณเป๋นอย่างสูงตี้ได้มาเมตต๋าวัดสันทราย ในก๋านตั้งธรรมหลวงเตศน์มหาจาติ จบไปสามก๋าน ต่อไปหื้อแห่ 5 นาทีเสร็จแล้ว ก็จะเป๋นก๋านเตศน์กัณฑ์วรรณประเวท 57 พระคาถา ป้อหมอกศรัทธา ผู้ตี้เกิดปี๋เม่าปี๋กระต่าย เจริญพรเน่อ หมอกศรัทธาขึ้นมานั่งในพระวิหาร ในซุ้มก๊างสืบจะต๋า เพื่อความเป๋นสิริมงคลแก่ตั๋วเฮาต่อไป ใผเกิดปี๋กระต่ายหรือว่าปี๋เม่า เจริญพร เรียนเจิญเน่อ กิ๋นข้าวน้ำข้าวตอนแล้ว เจริญพร ขึ้นมาในพระวิหาร เพื่อตี้ได้สืบโหราจะต๋าต่อไป สำหรับป้อหมอกศรัทธาตี้อยู่ตางบ้าน อี่ป้ออี่แม่ คนเฒ่าคนแก่ อี่ป้ออี่แม่ ญาติโยม ผู้ใจ๋บุญทุกท่าน ตี้ฮับฟังรายก๋านวิทยุอยู่ ณ ขณะนี้ ก็กิ๋นข้าวน้ำข้าวตอนกั๋นเหียก่อนเน่อ กิ๋นข้าวน้ำข้าวตอนกั๋นไปตวย แล้วก็ฟังตางสถานีวิทยุไปตวย ต๋อนนี้ก่ำลังจัดเตรียมสถานตี้ภายในวิหาร เพื่อตี้ว่าต๋อนนี้คณะกลุ่ม ท่านนายกเทศบาลตำบลหนองแก๋ว นำโดยท่านนายก แล้วก็ผู้ตาง สท. เนาะ สท. ก็ได้มาเถิงตี้วัดสันทรายเป๋นตี้เรียบร้อยแล้ว ต่อไปคณะของผู้บริหารเทศบาลตำบลหนองแก๋ว จะได้ขึ้นมาร่วมฟังพระธรรมเตสนากัณฑ์วรรณประเวทเป๋นลำดับต่อไป สำหรับป้อแม่ออกศรัทธาเฮาตี้อยู่ตางบ้านกิ๋นข้าวน้ำข้าวตอนนั่นก็ดี ชวนกั๋นกิ๋นข้าวน้ำข้าวตอนเหียก่อนเน่อ ป้อแม่ออกศรัทธาเฮา สถานีวิทยุตึงบ่หนีไปไหน ก็ยังรอป้อแม่ออกศรัทธาเฮาเปิดฟังวิทยุอยู่ เปิ้นตึงบอกว่าป้อแม่ออกศรัทธาเฮา ของเก่าเกื้อโบราณล้านนาเฮา เป๋นต้นว่า ขนบธรรมเนียมประเพณีหลายอย่างหลายอัน เพราะฉะนั้นเฮาต้องจ้วยกั๋นอนุรักษ์ฮักษาไว้ ถ้าเฮาบ่จ้วยกั๋นอนุรักษ์ฮักษาเนี่ย ของเหล่านี้ก็จะสูญหายไป ถ้าเฮาบ่ทำหื้อดู บ่อู้หื้อฟัง ลูกหลานตี้เกิดมาตางหลังนี้ก็จะบ่ฮู้ ก็จะบ่ได้ยิน ก็จะบ่ได้หัน เพราะฉะนั้นเฮาต้องทำหื้อฮู้ ทำหื้อดู อู้หื้อหัน ทำหื้อดู อู้หื้อฮู้ เพราะฉะนั้นเฮาบ่ใจ้ว่าอู้บ่ดายแล้วเฮาบ่ทำ เพราะฉะนั้นละอ่อนรุ่นหลังก็จะบ่หันในวัฒนธรรมประเพณีของล้านนาเฮา เพราะฉะนั้นวัฒนธรรมจ้วยกั๋นโอบเอื้อ กำข้าวกำเครือม่วนล้ำ หมู่เฮาคนเมืองจ้วยจูจ้วยก๊ำ เหมือนไม้ถ่อจ้ำเฮือปายนะ เปิ้นว่า มันต้องจ้วยกั๋น น้ำพึ่งเรือเสือพึ่งป่าก็ว่าได้ เพราะฉะนั้นเหมือนไม้ถ่อจ้ำเฮือพาย ก๋านวัฒนธรรมประเพณีเฮานี้น่ะ ตึงจะกั๋วมันหายนะ ปูนดีเสียดายสูญดินสูญหญ้า ถ้าเป๋นข้าวของเงินทองเสื้อผ้าตึงจะลุมลาหมั่นเจ็ด กำคมล้านนากะ วัฒนธรรมล้านนากะ มีก้ากว่าเพชร บ่นับอ่านได้ราคา นกอยู่ป๋ายไม้ตึงบ่หันเวหา ป๋าอยู่ในนายังบ่หันน้ำกว้าง เนี่ย เปิ้นเปรียบไว้ เพราะฉะนั้นเฮาต้องจ้วยกั๋นอนุรักษ์ฮักษาวัฒนธรรมประเพณีเฮาไว้ นึ่งหมายว่าจ้วยกั๋นส่งเสริมหมู่เฮาถิ่นนี้ ฮักษาพาทีอวกฟัก ของเก่าล้านนามีมามากนัก หลายเยื่องหลายข้อของดี ฮ้องของดีมาสมัยนี้ ละขว้างตุ้มหนี ป่อยหื้อของดีสูญดินสูญหญ้า บ่ใจ้ว่าแป๋งกำแหงแส้งซ่า ลองกึ๊ดกอยดีกอยดูถี่ซั้น ของเก่าโบราณเฮามีอยู่นั้น ล้วนมีก้าอั้นของแปง เอาแก้วขี้ย้านะมาใส่หัวแหวน แก้วก๊อสีแดงปกไว้ในผ้า เจิญจาวล้านนาปี้น้องเจ้าข้า จ้วยกั๋นลุมลาพลิกฟื้น ยังวรรณกรรมเมืองเฮาเก่าเนิ้น ก๋าลงกราบซ้อยก่อนซอ เถิงบ่าว่าวัฒนธรรมประเพณีเฮานี้หนอ ถ้าเฮาจ้วยกั๋นฟื้นนะ เฮาจ้วยกั๋นฟื้น จะมีใผหนอมาจ้วยยกหนอล้านนาหมู่เจ้า แต่กะถ้าเฮาบ่จ้วยกั๋น มัวแต่อิจฉาริษยากั๋น บ่จ้วยกั๋นโอบอุ้มวัฒนธรรมของเฮาไว้ หันคนนั้นเปิ้นเยียะก็ เฮาก็บอกว่าเปิ้นเยียะไปละโลเนี่ย เพราะความอิจฉากั๋นนี่แหละ เถิงทำหื้อวัฒนธรรม หรือว่าประเพณีของเฮาเนี่ยมันไปตางหน้าบ่ได้ เพราะฉะนั้นต้องจ้วยกั๋น คติกำสอนหลายอันปันจ๊านหากมีอยู่หั้นเพียงพอ เดิมอ่อนก่อนนั้นใผเป๋นหลักต่อ อบรมใจ๋คอหื้ออยู่กู้ได้ อันน่ะ อย่างว่าน่ะ ล้านนาแคว้นกว้าง ปู่ย่าต๋ายายอบรมเสริมสร้าง สืบต๋ามตวยตางมาเลือดเนื้อ ครูบาอาจ๋ารย์ก็อบรมฟักเฟื้อ สร้างโขงเขตแก้วอารมณ์ คนเดิมก่อนนั้นปฏิบัติต๋าม ท้องถิ่นไทยงามสุขบานทั่วหน้าเนี่ย เพราะฉะนั้นครูบาอาจ๋ารย์ ป้อออกแม่ออกศรัทธา ป้ออุ๊ยแม่หม่อนเฮา เจ้นเมาะเจ้นหม่อนหลายเจ้น เปิ้นเป๋นคนอนุรักษ์ฮักษา เปิ้นเป๋นคนสืบทอดวัฒนธรรมประเพณีนี้มาหื้อเฮาแล้ว เพราะฉะนั้นเฮาเป๋นผู้อยู่ตางหลัง ก็จะต้องเป๋นคนตี้ดูแล แล้วก็สืบทอดวัฒนธรรมประเพณีนี้ไว้ ถ้าเฮาบ่สืบทอดไว้ มันก็จะสูญหายไป ป้อหมอศรัทธา กัณฑ์ตี้ 4 นะ ก็จะได้เวลาขึ้นเตสน์ ต๋อนนี้เตี้ยงกับแหม 5 นาที จากกัณฑ์ตี้ 4 แล้วก็จะเป๋นกัณฑ์วนประเวศน์ ป้อหมอศรัทธา เพราะฉะนั้นเฮากิ๋นข้าวน้ำข้าวตอนกั๋นแล้ว เฮาก็จะได้ฟังพระธรรมเตสน์เตสนา กัณฑ์ถ้วนสี่ วนประเวศน์ เตสน์โดยสัวตุ๊เจ้าบุญเนตร วัดสันทราย อาตมาเองจะเป๋นผู้เตสน์ เสียงม่วนบ่ม่วนบ่หัวเน่อ ป้อหมอศรัทธา ป้อแม่ เพราะว่าใจ๊เสียงตั้งเมื่องายมาแล้ว ตั้งเมื่อตะวามาแล้ว เป๋นโฆษกตวย ดูแลก๋านถ่ายทอดเสียงตวย ออกอากาศตวย เพราะฉะนั้นก็ใจ๊เสียงมาตั้งแต่ตะวาแม่แลงมาจ๋นเถิงวันนี้ เพราะฉะนั้นก็จ้วยกั๋นอนุรักษ์ฮักษาไว้เนี่ย อันเนี้ยใดมันได้อะเนาะ ถ้าเฮาบ่จ้วยกั๋นอนุรักษ์ฮักษาไว้ มันก็จะสูญหายไปแต๊แหละ เพราะฉะนั้นเฮาต้องจ้วยกั๋นคนละเล็กคนละน้อย เพราะฉะนั้นก็ล้วนแต่มาจากบุญกุศล ถ้าเฮาทำบุญกิ๋นตานนี่ก็ย้อนว่าบุญกุศลตี้เฮาอยากได้ ถ้าบ่ว่าบ่มีบุญกุศล ใผบ่ใฝ่ตางบุญตางกุศล ก็บ่ฮู้ว่าเฮาจะไปเอาบุญตางด้านใด เหมือนวันนี้วัดสันทรายมีก๋านเตสน์ตั้งธรรมหลวง เตสน์มหาจาติเวสสันดรจาดก ป้อหมอศรัทธา ก็เนี่ยก็ย้อนว่าหน้าบุญของเฮามาเติงกั๋น ปากั๋นมาเต๋มวัดเต๋มวา โห เก้าอี้เอามาจัด เอามาใส่หื้อเต้าใดบ่ปอ ป้อหมอศรัทธา ได้ขนออกมา ขนออกมา เพราะฉะนั้นคนหลาย เพราะฉะนั้นกิ๋นข้าวตอน กิ๋นข้าวน้ำข้าวตอนแล้วฟั่งปิ๊กกั๋นแต๊เน่อ ก็มาฟังธรรมกั๋นต่อ หื้อมันครบจ๋นครบ 13 กัณฑ์ ป้อหมอศรัทธา ตี้อยู่ในวัดในวา กิ๋นข้าวน้ำข้าวตอนแล้ว กิ๋นข้าวน้ำข้าวตอนเสร็จแล้ว ก็ไปฟั่งแป๋งต๋าน้อยต๋า หน้าน้อยต๋าน้อยเตื้อ บ่ใจ้ว่าหนังต๊องมันตึง หนังต๋ามันหย่อนนะ มาฟังมาเป๋นกู้ตุ๊เจ้าก่อน ฟังธรรมก่อน จะไปละกั๋นอยู่คนเดียว จ้วยกั๋น ไอ้ป้อไอ้แม่ ป้อหมอศรัทธาตางบ้านเฮาก็เหมือนกั๋น มาฟังเตสน์เหียก่อน อยู่ตี้บ้านนี่สบาย นอนฟังก็ได้ นั่งฟังก็ได้ เหยียดแข้งเหยียดขาขยะอย่างใดก็ได้ มีใผหัน อยู่วัดนี่บ่ได้ เพราะว่าหยัง เพราะว่าถ่ายทอดสดไป ป้อหมอศรัทธา เพราะฉะนั้นต๋อนนี้ตางวัดก็ก่ำลังกิ๋นข้าวน้ำข้าวตอนกั๋น เพราะฉะนั้นป้อหมอศรัทธาเฮาตางบ้านก็กิ๋นข้าวน้ำข้าวตอนไปเน่อ สำหรับญาติโยมตี้เกิดปี๋กระต่าย กิ๋นข้าวน้ำข้าวตอนแล้วก็เจริญพรเน่อ ขึ้นมาตางบนวิหาร เจริญพรเฮียมงคล โยมสุขใจ๋ หรือว่าโยมสุขใจ๋ ขึ้นมาบนวิหารได้ ถ้ากิ๋นอิ่มแล้วเจริญพรเน่อ เฮียกับโยมสุขใจ๋ขึ้นมาบนวิหารก่อนได้ สำหรับป้อหมอศรัทธาตี้ เกิดปี๋กระต่ายก็เจริญพร ขึ้นมาบนพระวิหารได้ หลังจากกิ๋นข้าวน้ำข้าวตอน โฮงตานเปิดตลอด 24 ชั่วโมงจ๋นเตศน์แล้ว ต๋อนนี้พิธีกรก็ดำเนินรายก๋านไป เปื้อว่ารอป้อออกแม่ออกศรัทธาเฮากิ๋นข้าวน้ำข้าวตอนแล้ว ต๋อนนี้ก็พักกิ๋นข้าวน้ำข้าวตอน แต่ก็จะเตศน์ไปตวย ต๋อนนี้หื้อหมู่แห่ได้แห่ 10 นาที เมื่อได้เวลาแล้วก็จะได้อาราธนากั๋นวนประเวศน์เป๋นลำดับต่อไป ซึ่งต๋อนนี้อากาศก็แดดฮ้อน ป้อออกแม่ออกศรัทธา เพราะฉะนั้นเฮาก็ต้องดูแลตั๋วเก่าตวยเน่อ ป้อออกแม่ออกศรัทธาตังนอก ตี้อยู่ตังนอก อากาศแดดก็ฮ้อน หาตี้ฮ่มๆ อยู่ อยู่ในเต็นท์ถ้าบ่มีพัดลม บางทีบางครั้งก็จะทำหื้อเป๋นลมได้ เพราะฉะนั้นป้อออกแม่ออกศรัทธาเฮาก็ดูแลตั๋วเก่ากั๋นตวย ดูแลคนข้างๆ ตวย กิ๋นอิ่มแล้วก็เก็บลงในถังขยะหื้อเป๋นระเบียบเรียบร้อยในถุงดำ ตี้ตางวัดได้เตรียมไว้ ป้อออกแม่ออกศรัทธาเตรียมไว้จ้วยกั๋นดูแลฮักษาความสะอาด มันก็เป๋นความเป๋นระเบียบเรียบร้อย พร้อมกั๋นนั้นห้องน้ำของป้อออกแม่ออกศรัทธาก็เข้าได้ตางขวามือของป้อออกแม่ออกศรัทธา ถ้าหันหน้าออกไปตางด้านทิศตะวันออก ขวามือป้อออกแม่ออกศรัทธาตี้โฮงตานก๋วยเตี๋ยว โฮงตานตี้มีหมู่แห่อยู่ ตรงไปก็จะเป๋นห้องน้ำของป้อออกแม่ออกศรัทธา เพราะฉะนั้นห้องน้ำนั้นเข้าได้ เพราะฉะนั้นต้องจ้วยกั๋นดูแลฮักษาความสะอาดตวย ห้องน้ำ เป๋นต้นว่ากล่องโฟม พลาสติกก็ดี ตี้เฮากิ๋นข้าวกิ๋นน้ำ ก็ต้องจ้วยกั๋นดูแลฮักษาความสะอาดตวย พร้อมกับนั้นห้องน้ำก็ต้องจ้วยกั๋นดูแลทำความสะอาดตวย ถ้าอั้นคนต่อไปเปิ้นเข้าไปใจ๊เนี่ย มันก็จะทำหื้อบ่น่าเข้า บ่สะอาด สกปรก แล้วขอเจริญพรป้อออกแม่ออกศรัทธาเน่อ อี่ป้ออี่แม่ญาติโยมตี้ฮับฟังรายก๋านสถานีวิทยุ 104.50 ก็ดี 9 FM 96.0 วัดพระธาตุเจ้าดอยสุเทพก็ดี ตี้เป๋นแฟนคลับรายก๋านวิทยุ บางคนก็มาบ่ได้อู้บ่ได้จ๋ากั๋น ก็อาจจะไปว่ากั๋นเน่อ หลายคนหลายท่านบอกว่าติดต๋ามอยู่ ฮับชมฮับฟังอยู่ ก็มาหลายคนหลายท่าน มากั๋นหลาย มากั๋นนัก หากดูแลต้อนฮับบ่ทั่วเถิงก็ต้องขอสุมาอภัยตวยเน่อ ก็หื้อตางแม่บ้านป้อบ้านเป๋นผู้ดูแลในเรื่องข้าวน้ำป๋าอาหารก็ดูแลกั๋นไป ส่วนตี้มีใจ๋มาหากั๋นนี้ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นนี้ก็ต้องขออนุโมทนาตวย เพราะฉะนั้นป้อออกแม่ออกศรัทธา จากตี้เฮาอู้กั๋นเนี่ย ทุกอย่างแล้วมันอยู่ตี้ใจ๋เนี่ย เหมือนตี้อู้ไป ถ้าเฮาบ่มีใจ๋ต่อกั๋น มันตึงมาหากั๋นบ่ได้ เถิงแม้จะอยู่ไก๋แสนไก๋ อ้อ ป้อออกแม่ออกศรัทธา ก็ยังปากั๋นมาเถิงวัดสันทรายได้ อ้อ บางคนบางตี้ก็อยู่ไก๋ อ้อ อยู่สันก๋ำแปง อยู่ป่าซาง ลำปูน อยู่ โอ้ เจียงดาว แม่แตงเนี่ย หลายตี้หลายตางปากั๋นมาในงานวันนี้ กรุงเทพฯ หลายตี้หลายตางตี้มาวันนี้ ตี้ได้ปะ ตี้มาอู้มาจ๋ามาทักทายกั๋นวันนี้ เพราะฉะนั้นทุกคนก็มีจุดมุ่งหมายเดียวกั๋น คือหยัง คือมาเอาบุญเอากุศล มาเอาบุญกุศลเป๋นอย่างใด มาเอาบุญกุศลเป๋นเสบียงบุญติดตั๋วของเฮาไว้ ป้อออกแม่ออกศรัทธา บุญกุศลเนี่ยเป๋นเสบียงบุญติดตั๋วของเฮาไว้ เปื้อหยัง เปื้อตี้ว่าเมื่อจิตของเฮานี้ เมื่อสังขารร่างก๋ายของเฮานี้มันเสื่อมโทรมไป เฮาก็จะได้อาศัยใบบุญตี้เฮาได้ทำไว้นี้ เอาเป๋นต่อต้นทุน เอาเป๋นบุญกุศลไปในภพภูมิตี้ดี เถิงแม้นว่าจิตของเฮานี้จะบ่หมดจากความโกรธ ความโลภ ความหลง แต่เฮาทำคุณงามความดีของเฮาไว้ตลอดตลอด บุญกุศลนี้ก็ยังจะทำหื้อเฮาเกิดมาเป๋นมนุษย์มีศีลห้า เพราะฉะนั้นก๋านตี้เฮามาสั่งสมบุญไว้เนี่ย เฮาก็อาศัยว่าเมื่อสังขารร่างก๋ายของเฮาเนี่ยมันผุพังไป จิตนี่มันจะออกจากร่างก๋ายไปเนี่ย มันก็จะทำหื้อเฮาเนี่ยมีบุญมีกุศล จากตี้เฮาได้มาฮ่วม มากิ๋น มาอนุโมทนาเนี่ย บุญเกิดจากก๋านอนุโมทนาก็มี บุญเกิดจากก๋านตี้เฮาได้ยินได้ฟังก็มี เพราะฉะนั้นบุญเกิดได้ทุกช่องทาง ป้อออกแม่ออกศรัทธา เฮาอยู่บ้านฟังวิทยุฟังเตสน์มหาจาติของวัดสันทรายตำบลหนองแก๋วนี่ อยู่บ้านยกมือไหว้สาฟังตุ๊เจ้าเปิ้นเตสน์ก็ได้บุญเหมือนกั๋น อนุโมทนาตวยกั๋น ตุ๊เจ้าเปิ้นปั๋นปอนหยาดน้ำ เฮาก็หยาดน้ำไปตวย อันนี้ก็ได้บุญเหมือนกั๋น เพราะฉะนั้นบ่ต้องไปสงสัยหยังสักอย่าง ป้อหมอศรัทธา บุญนี้บ่เยียะหื้อเฮาได้สงสัย ก๋านทำบุญสุนตานนี้บ่เยียะหื้อเฮาได้สงสัย บ่สงสัยในตั๋วของเฮา บ่สงสัยในบุญ บ่สงสัยในตี้นี้ บ่สงสัยในป้อหมอศรัทธา บ่สงสัยในตี้นี้เนี่ยหมายความว่า เมื่อเฮาต๋ายไปก็ดี จิตเฮาดวงนี้อาจจะออกจากสังขารร่างก๋ายเฮาไปเนี่ย เฮาบ่ต้องได้ห่วงแล้วว่าจะมีใผมาทำบุญหื้อเฮาก่อ เพราะอะหยัง เพราะเมื่อเฮายังมีชีวิตอยู่เนี่ย ป้อหมอศรัทธา เมื่อเฮามีชีวิตอยู่เนี่ย เฮาได้ทำบุญไว้แล้ว เหมือนเปิ้นทำบุญตี้ไหนเนี่ย บ่ใจ้ก้าวัดสันทรายจะทำบุญ ตี้อื่นตี้เฮาเกยไปทำบุญเนี่ย ตี้เฮาได้ยินผ่านสถานีวิทยุก็ดี ตี้เฮาได้ยินจากเปิ้นบอกประชาสัมพันธ์ต่อๆ กั๋นมาก็ดี อันเนี้ยเป๋นบุญเป๋นกุศลตี้ติดตั๋วเฮาไปตลอด ป้อหมอศรัทธา อันนี้แหละเปิ้นฮ้องว่าเฮาบ่สงสัยในบุญของเฮา ถ้าเฮาสงสัยในบุญของเฮา ก็เพราะว่าเฮายังบ่ทำหื้อเถิงพร้อม เพราะอะหยัง เพราะว่าเมื่อเฮามีชีวิตอยู่เนี่ย เฮาบ่ได้เป๋นผู้ใฝ่ในบุญ เฮาบ่ได้เป๋นผู้ใฝ่ในกุศล เมื่อจิตเฮาจะออกจากร่าง เฮาจึงเป๋นผู้พะวง เมื่อเฮาพะวง จิตเฮาพะวง แล้วจิตเฮาจะไปอยู่ไหน จิตเฮาก็ไปสู่อบายตางตี้ต่ำ เพราะฉะนั้นถ้าเฮาอยากหื้อจิตเฮาสบาย จิตสบาย ก๋ายสบาย เฮาก็ต้องหมั่นทำบุญหื้อตานเป๋นเสบียงบุญไว้ เมื่อบุญอยู่กับตั๋วของเฮาแล้ว ป้อหมอศรัทธา บุญติดตั๋วของเฮาไว้แล้วนี่ เฮาสบาย เฮาจะไปตางใดก็ได้ เฮาบ่พะว้าพะวง เฮาบ่หลงหน้าลืมหลัง เฮาบ่กั๋วหยังสักอย่างตี้จะเกิดขึ้นในภายภาคหน้า เพราะหยัง เพราะเฮามีบุญตุนไว้แล้วอยู่ในหัวใจ๋ของเฮา บันทึกบุญนี้ไว้แล้ว บันทึกคุณงามความดีนี้ไว้แล้ว ป้อหมอศรัทธา ดังนั้นบุญเท่านั้นตี้จะเป๋นตี้ปึ้งของเฮา ไปทั้งในภพนี้และภพหน้า อันนี้ก็อนุโมทนาบุญแหม ป้อหมอศรัทธา ขออนุโมทนาบุญเพิ่มเติม โฮงทานป้ออินถา แม่เกียงคำ ม่อนคำดี พร้อมด้วยครอบครัว ลูกหลาน เอาโฮงทานข้าวผัด ข้าวผัดอุ่นๆ ฮ้อนๆ เอามาหื้อ เปิ้นบอกว่าข้าวผัดอนามัย เพราะฉะนั้นใส่เป๋นก่องอุ่นๆ ฮ้อนๆ มาแจกหื้อป้อหมอศรัทธาได้กิ๋นกั๋น กิ๋นแล้วก็มาฟังธรรมเตสน์มหาจาติเป๋นลำดับต่อไป เอาหื้อนี้ ต๋อนนี้ป้อหมอศรัทธากำลังพักกิ๋นข้าวน้ำข้าวตอนกั๋น เฮาก็ได้เริ่มทำพิธีเตสน์กั๋นไป เพราะฉะนั้นต๋อนนี้เลยเวลามา 17 นาที ป้อหมอศรัทธา เฮาก็ได้เริ่มทำพิธีเตสน์กั๋นต่อไป เพราะฉะนั้นเมื่อตังลุ่มถ้าพร้อมแล้ว กิ๋นข้าวน้ำข้าวตอนเสร็จแล้วก็ขึ้นมาบนวิหารเน่อ จะได้เริ่มทำพิธีเตสน์กัณฑ์ตี้สี่ต่อไป เพราะว่าครูบาอาจ๋ารย์พระเถระตี้เฮานิมนต์มาบางรูปบางต๋น เปิ้นก็ยังอาจจะมีต้องได้ไปเตสน์แหมหลายตี้หลายตางอยู่ เพราะฉะนั้นเฮาต้องทำเวลาของเฮา เพราะฉะนั้นเวลาตี้เฮาได้วงไว้ก็คืออยู่ต๋ามเวลาของเฮา เพื่อตี้นักเทศน์รูปต่อไปเพื่อจะได้มาต๋ามเวลา สำหรับป้อหมอศรัทธาตี้ฮับฟังอยู่ตางบ้านก็ดี เอ๊ะ วัดสันทรายนี่ หนองแก๋วนี่มันอยู่ตางใดหา ก้าได้ยินวันนี้เนี่ย หรือว่าก้าได้ยินเมื่อจัดรายก๋านนานาสาระธรรมะเข้าห้ำเนี่ย วัดสันทรายเนี่ย ป้อหมอศรัทธา อยู่บ่ใก้บ่ไก๋ อยู่อำเภอหางดง ป้อหมอศรัทธา อยู่อำเภอหางดง วัดสันทรายนี่ตั้งอยู่บ้านเลขตี้ 87 หมู่ 7 ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ มาเส้นตางตี้บ้านถวายเนี่ย ป้อหมอศรัทธา ถ้าเข้าตางบ้านถวายมาก็ตรงเข้ามา ก็จะเถิง เลยประมาณไฟฟ้าหางดงมาก็จะมีป้ายบอกละ วัดสันทราย ตำบลหนองแก๋ว อำเภอหางดง ถ้ามาตางกาดน้ำโท้ง มาตาง ป่าแดด มาตางวัดหลวงพ่อพระครูวิสิฐศีลาภรณ์ ก็ตรงมาเรื่อยๆ มาตางกาดน้ำโท้ง มาเถิงกาดน้ำโท้งก็เลี้ยวขวามาตางบ้านหวาย ก็โผดวัดสันทราย แบบบอกหมอกศรัทธา บ่ไก๋เต้าใด หรือบางคนบางท่านก็อยู่แถวใก้เนี่ย มาบ่ได้ เพราะหยัง สังขารร่างกายบ่เอื้ออำนวย แต่ว่าเมื่อสังขารร่างกายบ่เอื้ออำนวย แต่ก็ว่าอยู่วัด พออยู่วัด อยู่วัด ขออภัย อยู่บ้าน ฟังวิทยุ ก็ได้บุญเหมือนกั๋น ป้อหมอศรัทธา เพราะฉะนั้น อันนี้แหละบุญกุศลตี้จะเกิดขึ้นกับตั๋วของเฮา เป๋นบุญเป๋นกุศลกับตั๋วของเฮา ป้อหมอศรัทธา ป้อออกศรัทธาตี้อยู่ตางบ้าน ตี้ฮับฟังยังรายก๋านผ่านตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหินก็ดี ฮับฟังอยู่ตางสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ก็ดี ของวัดพระธาตุเจ้าดอยสุเทพ ต๋อนนี้จะได้แสดงพระธรรมเตสน์เตสนากัณฑ์ถ้วนสี่ กัณฑ์วนประเวศ ซึ่งประดับประดาไปด้วยคาถา 57 พระคาถา เป๋นของผู้ตี้เกิดปี๋เม้า ปี๋กระต่าย ปี๋กระต่าย หรือว่าปี๋เถาะ คนไทยเปิ้นว่าปี๋เถาะ คนเมืองเฮาว่าปี๋เม้า ปี๋กระต่าย ฉะนั้นเจริญพรเน่อ ป้อออกศรัทธาตี้อยู่ตางลุ่ม ใผตี้เกิดปี๋กระต่าย เจริญพร ขึ้นมานั่งบนพระวิหารตี้ซุ้ม หรือว่าก๊างสืบจะต๋า ได้ทำ นั่งฟังธรรมมหาจาติกัณฑ์ถ้วนตี้สี่เป๋นลำดับต่อไป เพราะฉะนั้นป้อออกศรัทธาเฮา ใผเกิดปี๋กระต่ายก็ขึ้นมาเน่อ เพราะว่าเวลามันบ่รอ เพราะว่าเฮาต้องเดินหน้าต่อไปเรื่อยๆ เพราะอั้นมันก็จะจบค่ำ มันก็จะจบดึก จบดึกบ่ปอ แล้วก็เวลาพระนักเทศน์เปิ้นฮับ วันนี้ก็มีตั้งธรรมหลวงหลายตี้ เพราะฉะนั้นเฮาต้องฮักษาเวลาไว้ สุริยะลา ก็มาเลี้ยงรวมมาฟัง ป๊นจากกีบฟ้าซ้ำมาส่องโลกชม ผู้ เต้าก็มาปอง ทรัตพญา สัพพัญญูมา จะได้ตกแต่งไว้ ลายลางประก๋าน ยังสัตตมหาตานมีมวลมากแล้ว ปางเมื่อเต้าขี่รถแก้วออกวิ ไป เถิงพระนาลัยถ้วนที นั่งแต่งรถเต้าขี่ โอ้ บ่ขาด ปู ฟัง ผู้ข้าขออาราธนาลูกศิษย์พระพุทธัง ต๋นสักสวัสดิ์ เตสนาหื้อศรัทธาหนุ่มเฒ่า อันมานั่งเฝ้าขอ ตานา อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา สุนา นตุ ต ฟัง ลาจุงฟัง ลา สมณะศรัทธาและมูลศรัทธาตังหลาย มวลหมู่ อันมานั่งได้อยู่เน้อฟัง คือแป๋งใจ๋นิ่มเรียบมาน้อย ต๋ามบทบาทถ้อยอาตมาต๋นนี้ จักได้เล่ากิตตนาไปปายหน้านี้เล่า ขอยกมือสานใส่เก๊า ไหว้พระไตรรัตนแก้วเจ้าสิงห์สามองค์ อาจจักเหือแล้ว เสียความพระสงฆ์ เปื้อเป๋นมิ่งมงคลสืบไปปายหน้า จัดปัดเป่าเสียยังเสนียดจัญไรจั่วเจื้อ ของมนุษย์โลกลาได้อยู่สุขจื้นนะ เจยบาน ขอ อันเจิญ เตวดาเจ้าจูต๋นโต ต๋น ไปบนหนอากาศกว้าง ไปใต้รากต่ำมาเนิน เถิงพระแม่เจ้าธรณีหนอ เตวดาอันฮักษายังวัดสันทรายตี้เมียนนี้ ศาสนาตัดตี้นี้ จูต๋นโต ต๋น ไปบนจุ่งมาอนุโมทนา กับสมณะศรัทธาและมูลศรัทธาว่าอั้น ตี้ปากั๋นมานั่งฟังธรรมเตสน์มหาจาติในวันนี้นั้น ขอมีใจ๋โจคกู้แลหนอ คนเอาคุณพระเลิศนาล้ำ เป๋นบุญนากุศล หื้อมาบันดลเป๋นปอนอันแก่กล้า มากำจัดสิ่งจั่ว จะหมู่ภัยมาร ออกจากตั๋วแห่งสมณะศรัทธาและมูลศรัทธา ใหญ่น้อย ตั๋วห้องสันทา ฝูงหมู่ภัยมารอย่ามาเกิดใก้ ขอหื้อหายหอดนาเลย อยู่ด้วยสุขสวัสดีกู้วันยาม อาตมามรณะน้อย จะกล่าวถ้อยเปล่งว่าเจ เตศน์ธรรมดวงดี วรรณประเวท บ่เศร้า เตสนาธรรมดวงดี วรรณประเวทกั๋นใหญ่กว้าง หื้อต้านตังหลายได้สมเสพสร้างดั่งกำมักกำปรารถนา คือได้ความสุข ทั้งโลกนี้และโลกหน้า อันว่าธรรมวรรณประเวทกั๋นนี้นั้นนา เล่า ประจ๋ำจะต๋าปี๋เกิด ผู้ตี้เกิดปี๋เมาเทาะกระต่ายนี้เล่า เปื้อเอาอานิสงส์ธรรมดวงนี้ ถลาบต่อเต้าเถิง อมตะมหายอดนี้ ละปานก็มีวันนั้นแลนา โอ้ย เกือบบ่ผดเน่อ ศรัทธาตังหลาย ใจ๊เสียงมา 2 วัน ขอเจริญสุข เจริญพรมายังศรัทธาสาธุชนพุทธบริษัท ป้อมอบศรัทธา อี่ป้ออี่แม่ คนเฒ่าคนแก่ตี้ฮับฟังยังรายก๋านตางคลื่นสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ของวัดฝายหิน แล้วฮับฟังฮับชมอยู่ตางสถานีวิทยุพระพุทธศาสนา ตาง FM 96.0 เมกะเฮิรตซ์ของวัดพระธาตุเจ้าดอยสุเตพ บ่ใจ้ใผตี้ไหนเน่อ ยกมือ 10 นิ้ว ก่ายเก้าเกสี ขอปั๋นปอนดีน้องต้วนหน้า เจิญฟังรายก๋านเต๊อะนางน้องหล้า ข้าวฮ่ำล้านนาแต่เนิ่น บ่ใจ้เสียงใผตี้ไหนน่ะ เสียงตุ๊เจ้าวัดสันทราย เพราะฉะนั้นวันนี้มาเตสน์เตสนาธรรมกัณฑ์วรรณประเวท ประดับประดาไปด้วย 57 พระคาถา ป้อแม่ออกศรัทธา เจิญฮับฟังกั๋นได้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต ปะฏิฏเฐ อาคัจฉันติ มะนุสเส สวะกะหิงวะกัง ปรัมปะโตติ ปุญจัตโต ลำดับธรรมเตสนา ส่วนมหากษัตริย์เสียต๋น ก็เอากั๋นจากเมืองไป หันคนตังหลาย ไปนาเจ้าจึงถามว่า ดูรา เปื้อนตังหลาย เขาวงกลปัมปตากิริมีตี้ใดจามนุสสา คนตังหลายแขกคนหมายฮู้ว่าพญาเวสสันตราเจียนจากพรากเมืองมา จึงยอหัตถาน้อมไหว้ว่า เตวะ ข้าแต่พระแก่นไท้บุญมี เขาวงกลกิริไกลนักแลว่าอั้น คนตังหลายฝูงนั้นหันมหากษัตริย์สี่ต๋น ต้องเตียวหนตางมาตี้ใด มีใจ๋กุณาอดบ่ได้ ก็ร้องไห้บอกตางอันไกลมากนักหนา ข้าแต่มหาราชเจ้า หนตางเข้าสู่วงกลกิริไกล เตกัลลังกะ อันว่าเจ้าจารีและกัณหาตังผู้หันดอกไม้ตั้งอยู่ตราบกลางตางไป ก็มีใจ๋ใค่ได้ จึงร้องไหว้วอนขอ ลุกขเตวดา ก็อินดูสองแก่นนาไท จึงเหื้อกิ่งไม้อ้อมลงมา ก็ยอหัตถายุกถือเอาได้มหาสัตว์ ก็ปิดเอาดอกไม้และหน่วยไม้ หื้อแก่ลูกไท้สองลา ส่วนนางราชมาธิมาตนทะลง ลักขณะอิทธิบ่หย่อนหันกิ่งไม้ก้อมลงมาปูนอัศจรรย์ล้ำเลิศ ก็หื้อบังเกิดสาธุการว่า อโห โอยหนอ โดยมีแต๊แลนา ไม้ตังหลายอันหาจิตใจ๋บ่ได้อาสาละ ซึ่งอันให้แห่งกุมารก็ปันดาล ก้อมอ่อนลงมาก็โดยอานุภาพแห่งพระเป๋นเจ้าจอมเจื้องเงาพระราชา อัศจรรย์นี้นาบ่เกยมีมาแต่ก่อน ขนหัวปองสยอง เส้นขนลุกก็เกิดมีในโลกนี้แล ว่าอันตี้นี้จักจะโดยมรรคาอันบ่ใหญ่อันมหาสัตว์เจ้า ได้ไต่เตียวไปยังมีดอย บัดนี้นาเจ้าก็เตียวตางไก๋โดยตี๋นเปล่า บ่เอาเกิบลองไป เตียวตางไก๋ในป่าเจ้ามาตี้นี้ โดยเหตุอันใดจาคนตังหลาย มวลมาก หันเต๊าสี่ต๋นรากเมืองมหา บริวารบ่ได้หาญาณ จ๊างยานมาใจ๊ก็บ่มี เขาก็ลีลาไปสู่ยัง ตี้อยู่เต๊าพญาเจตราชบ่ขี้ยา อันมาแห่งพญาเวสสันตรเจ้า ยามนั้นเต๊าพญา 60,000 ต๋น ได้ยินคนมาบอกกล่าว ได้ฮู้ข่าวอันมา แห่งพญาเวสสันตรแก่นไชย เขาก็ร้องร่ำไห้ไปมา ก็มาสู่ศาลาต้านเต๊า ร้องไห้กล่าวผาสะไหลว่า ข้าแต่พระเงาไท้เตวราช ภาวะอันหาพยาธิบ่ได้ บ่มีโศกไหม้เคืองเข็ญ ก็ยังมีแก่เจ้าอันจะลือมหาสัตว์โต ส่วนว่าพระมหาสัตว์เจ้า จึงบอกกล่าวเหตุอันมาแก่พญาเจตราช จึงโอกาสคาถา ว่า กุสลัญเจวะเม ธัมโม อัตโถ สัมมา อนามัญญัง ดังนี้เป๋นต้น ดูราเปื้อนเจ้าตังหลาย เฮาอยู่ในเมืองสุขมาก บ่ตุ๊กข์ยากอันใด บ่มีภัยอาพาธ บ่มีพยาธิกังวล กับตังปิตาต๋นติราช ตังประชาราษฎร์ 4 ปี โดยมีแต่เฮาหื้อจ๊างมงคล ตั๋วประเสริฐ ตั๋วล้ำเลิศงางอน ต๋ามจอบไปแก่พราหมณ์กลิงกราชเจ้าเมืองเขาอำนาจโกธา จึงขับหื้อเฮาไกกาออกจาก หื้อปาดภาคเมืองมา เฮาจะปากั๋นไปอยู่เขาวงกตปู๊นแล เมื่อนั้น เต๊าพญาเจตราชตังหลายจึงโอกาสกำงามว่า ข้าแต่มหาราชเจ้า บัดนี้เจ้ามาแล้วก็โดยดี บ่มีอันมาร้อนร้าย ขอเจ้าอย่าฮ้ายเนียกาย จุ่งอยู่ในเมืองเจตราช เสวยอำนาจเมืองมูล เป๋นเต๊าขุนต๋นใหญ่แก่หมู่ไพร่เจ้าเฮา เจ้าจักบรรเตาตุ๊กข์ร้อนบ่สุขก่อนโศก จิ๋นปลาอาหารและข้าวสาลีมีมาก น้ำเบิงน้ำมินหากเหลือหลาย เจิญต้านอยู่สบายเต๊อะเจ้า ว่าอั้นเวสสันตโร อาหายามนั้นพญาเวสสันตรเจ้าจึงตรัสกล่าวกำดีว่า ดูราเจ้าตังหลาย สิ่งอันใดมวลมากอันเจ้าตังหลายหากนำมา เฮาก็ปฏิกาหาฮับเอาแต่แรกเป๋นของแขกปู๋จา องค์พระปิตาติราชได้ขับเฮากาจากเมืองมา เฮาก็จักไปอยู่เขาวงกตปามปาตาปู๊นแล มหา สัตโต ส่วนว่าพระมหาสัตว์เจ้าได้ยินกำเต๊าพญามากล่าวกำงาม เจ้าบ่อาจกำต๋ามใจ๋เขาได้ จึงใค่จะว่าดูราเปื้อนเจ้าเฮาตังมวลหมู่กิริยา อันจะขึ้นไปอยู่สำนักพระปิตา เปื้อจะบอกพญาต๋นใหญ่หื้อฮู้สภาวะอันหาโต้ษบ่ได้แห่งต๋นเฮา ขอเจ้าตังหลาย อย่าเปิงใจ๋ เหตุสันใดเล่าว่าอันเต๊าต๋นนั้นบ่เป๋นใหญ่ในห้องพระปาจนียกรรม กระตำหื้อเขาได้พลันพรากตี้แต๊ หากเป๋นเจ้าเมือง เขายินเครื่องเจือดใหญ่ จับมือป้อข้าใส่ตันตะกำบ่อั้นก็ จะก็กำจัดป้อแห่งข้าหื้อปัดพรากนาเนรเทศ เป๋นเพราะเหตุข้าต๋นเดียวแลนา พระมหาสัตว์เจ้าจึงกล่าวเป๋นคาถาว่า นะเม สันโนมติ อันเถระจันตา ดังนี้เป๋นเก๊าว่าดูราเจ้าเฮาตังหลาย เฮาบ่คงควาย เป๋นใหญ่เป๋นเจ้าแก่ไพร่ประชา เป๋นนาเต๊าพญา ส่วนเจ้าราชสีปีเขาขับเฮาออกเมืองมา ผิว่าเฮาลา อยู่เสวยราชเจ้าสีปี ตังเสนาอามาตย์ปุโรหิต ก็จักได้ผิดเถียงกั๋น กำนึ่งนั้นจักมีมาก กำอันนั้นหากบ่เปิงใจ๋เฮา เฮาจักเอากั๋นไปสู่ยังตี้อยู่ดอย วงกตปัปปตาปุ้นแล ตี้นั้นพญาเจตราชได้ยินโอกาสกำมาจา แห่งพญาเวสสันตรราชา เขาก็กระทำสังการะปู๋จาประดับประดา ติสสะตังแปดวงแวดด้วยผ้ากังและปูอาสนะแก่มหาสัตว์เจ้า ก็ตกแป๋งเป้าอยู่เป๋นบริวารเสียงจิรกาลคืนนึ่งแล้ว ต๋นแก้ว ก็ออกจากศาลายามนั้น เต๊าพญา 60,000 ต๋น ก็ไปส่งหน่อทศพล แก่นไท้เสียงหนตางได้ 10 โยจนะ ขนาดนา ก็อยู่ในป่าหิมพานต์ ตี้นั้นจึงกล่าวว่า ข้าแต่มหาราชะเจ้า คนตังหลายฝูงฉลาด หากหื้อโอวาทว่าไว้โดยประก๋านฉันใด ผู้ข้าตังหลาย ก็จักบอกเต๊าพญาต๋นนั้น ออกไปบวชเป๋นฤๅษี เตี้ยงบ่ควรเงี่ยง ในกรรมฐานย่อมจ๋ำเริญ อย่าได้โอกาสมากระทำร้ายแก่เจ้าราชสีห์ตน หื้อเป๋นอนตรายต๋ายกว่าเขา ก็ตังพรานป่าจื้อว่าเจตบุตร อันสั่งสอนดีตั้งไว้ หื้อฮักษาประตู๋ป่าไม้หิมพานต์ ว่าต้านจงพิจารณาก๋านในนอก ยังคนเข้าออกไปมา ต้านจงฮักษา อยู่เฝ้าอย่าหื้อเป๋นตุ๊กข์แก่เจ้าเวสสันดรเต๊อะ ว่าอั้นแล้วก็มาสู่เฮือนแห่งต๋น ก็มีวันนั้นแล ตัสมิง กัณเณ ในขณะยามนั้นนา พญาอินทาธิราชต๋นวิเศษ ก็ฮู้แจ้งเหตุว่าพระเวสสันดร ได้เดินจรยากไร้เข้าสู่ป่าไม้หิมพานต์ พระองค์กันต๋นเป๋นใหญ่ จึงรีบได้พิจารณา ว่า ควรกู้อินทาหื้อได้ยังตี้อยู่แห่งพระแก่นไตรเวสสันตรราชา กันอินทาร่ำเปิงสันนี้แล้ว ต๋นแก้วก็หามายังวิสุกรรมเตวะผู้ต๋นวิเศษ ว่าเจ้าจุ่งเนรมิตเปตลงไปสู่เขตเมืองคน ไปเนรมิตอาสรม บทตี้อยู่อันควรกู้สนุกใจ๋ ในจุมปูไตรตี้ต้องเขตเข้าห้องวงกต แต่เตอยามนั้นวิสุกรรมเตวบุตรใจ๋กว้างก็ฮับเอากำอ้างแห่งอินทา ก็ลงมาเนรมิตศาลาตังกู้หื้อเป๋นตี้อยู่เมื่อวันและเมื่อคืน เนรมิตจงกรมสองหลังแล้วก็สำแดงก่อดอกไม้อันเป๋นใบดอกบานงาม กับดงลามป่ากล้วยในสุดห้วยจงกรม แล้วก็แต่งจงกรมบริขาร นักบวชรวดหื้อครบแล้วจุ พากั๋นเขียนหนังสือสาร ไว้ว่าผู้ใดใค่บวชทรงผนวชเป๋นฤๅษี จุ่งรับบริขารฝูงเนี้ยแล้ว สร้างผนวชแสงบุญเตอ วิสุกรรมเตวบุตรต๋นองอาจก็ขับผีปีศาจฝูงร้ายหื้อหลีกฮ้ายเนียกั๋น เนื้อ และนกตังหลายสังเสือดอันมีเสียงเปื้อสะเปิงกั๋ว ก็หื้อเอาตั๋วหนีหลีก จุ่งหื้อปีกเนียกายแล้ว ก็กำคืนไปสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา อิติ มุนตาปะกาเลนะ ก็มีโดยประก๋าร ดังกล่าวมานี้แลนา ว่านำประเวนกั๋นตัง ตี้ตังกิริยา อันสังวรรณนานานา ห้องเหตุก๋ารวรรณนาประเวทกั๋นตัง อันประดับประดาไปโดยคาถา ว่าโดย 57 พระคาถา นินทิตา ก็บังคมสมเร็จเสด็จ บัดนี้กัณฑ์วรรณประเวทจบลงไป ป้อออกแม่ออกศรัทธา เตสน์คนเดียว เป๋นโฆษกคนเดียว ผ่านสถานีวิทยุมีนึ่งเดียวละ วันนี้ตะอันนะ ป้อออกแม่ออกศรัทธา วันอื่นตึงบ่ได้ฟังแล้ว กัณฑ์วรรณประเวท 57 พระคาถา ป้อออกแม่ออกศรัทธาตี้อยู่ตางบ้าน เตรียมน้ำหยาดเน่อ เตรียมน้ำหยาดหมายตาน ใผตี้เกิดปี๋กระต่าย ปี๋เถาะ ก็เตรียมน้ำหยาดเน่อ กำเดียวจะได้ปั๋นปอนหื้อป้อออกแม่ออกศรัทธาเฮา ได้ฮับปอนกัณฑ์วรรณประเวทจากอาตมาสัวตุ๊เจ้าบุญเนตร วัดสันทราย ได้เป๋นองค์เตสน์เตสนา บัดนี้ก็เป๋นตี้ปริปูรณังแล้ว บัดนี้จะได้เจริญพร คุณมงคล คุณสุขใจ๋ คงสุขจิระ ได้เข้าประเคนกัณฑ์เตสน์ พร้อมด้วยคุณแม่คำแปง แก่นสาร แม่อำพร พันธวงศ์ มาประเคนพร้อมกั๋นเน่อ เจริญพร เฮียมงคลเข้ามาประเคนกัณฑ์เตสน์ พร้อมโยมสุขใจ๋ แม่คำแปง แก่นสาร แม่อำพร พันธวงศ์ นับหนึ่ง สอง สาม ประเคนพร้อมกั๋น หนึ่ง สอง สาม ศรัทธาเฮาสาธุพร้อมกั๋น สาธุ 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 นี่แหละเปิ้นถึงบอกว่าทำบุญหื้ออธิษฐาน ทำทานหื้อปรารถนา ป้อออกแม่ออกศรัทธา ต่อไปตั้งอกตั้งใจ๋ฮับปอนหยาดน้ำเป๋นลำดับต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีละ อัจฉนาย วันนี้มามีสมณะศรัทธาและมูลศรัทธาตังภายในและภายนอก คนแห่งห้องภายใน ไม่มีเจ้าอธิการสมภารเจ้าอาวาสวัดสันทรายตี้นี่เป๋นเก๊าพร้อม ยังบ่เต้าแต่นั้น คนแห่งห้องภายนอก ไม่มีสันนิบาตตานข้าวอันหมายมี เจ้าเก๊าเหง้ามูลสมาสำนักเจ้าหนานกุ่งคำศรัทธาโยมสันติวงศ์ พวงคำตื้อ พร้อมด้วยญาติกาสัมพัทธวงศาปี้น้องจุผู้จุคน และยังบ่เต้าแต่นั้น หมายมีปัทมมูลศรัทธา คุณมงคลคงสุขจิระ และคุณสุขใจ๋ หิรัญมาลีเลิศ พร้อมด้วยแม่คำแปงแก่นสาร พร้อมด้วยคณะศรัทธาวัดสันทรายจุผู้จุคน ได้สนงคงคายตกแต่งแบ่งพร้อม น้อมนำมายังมธุปูพาราชา ตานังดวงดอกข้าวตอกดอกไม้ไตรยวัตถุตานจตุปัจจัยมัทะปนาตั้งไว้ เนื่องในทีฆากาละวันนี้นา เป๋นวันประเวณีสี่เป็งมาจุจอดรอดเถิงประเวณี ตานข้าวหลามเผาหลัวหิงไฟพระเจ้าว่าสันนี้มาติดำแต๊ดีหลี ยังบ่เต้าแต่นั้นยังได้มาคิดล่ำเปิง ตั้งธรรมหลวงเตศน์มหาจาติเวสสันดรจาดก 13 กัณฑ์ 1000 พระคาถา บัดนี้นาอาตมาก็ได้มีธรรมะเมตตายกเอาพระธรรมมาเตศน์เตสนา มีจื้อว่าวรรณประเวท ธรรมเป๋นจะตาปี๋เกิด ผู้เกิดปี๋กระต่าย มาเตศน์เตสนา เปื้อจักได้เอาผละและอานิสงส์ผลบุญกิ๋นผลบุญตานนี้เอาไว้กับตนกับตั๋ว เอาไว้ภายภาคหน้าว่าสันนี้แต๊ดีหลี แม้นว่าบุญไว้สีนี้มีมาก ยังจักอุทิศฝากไปเถิง ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าเกณฑ์จะตา พระแม่ธรณี เจ้าตี้เตวบุตรเตวดา อันฮักษายังตนตั๋วและครอบครัว ยังบ่เต้าแต่นั้น บุญกุศลอันนี้มีมาก ยังจักอุทิศฝากไปเถิง เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน แสนเจ้นขกูลเป๋นขนาด ขอหลั่งน้ำหยาดไหมตานไปหาว่า โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะปูชา จักขตา อุฬารา พลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง กะสุตัง อะนัปปะกันติ แม้นว่าบุญกุศลตี้สมณะศรัทธาและมูลศรัทธาได้กระทำในทีฆากาละวันนี้แล้วก็ดี ขอบุญกุศลอย่างนี้จุ่งย้อนรอยถอยกลับมาปกปักฮักษา หื้อเอาจื้อแห่งเจ้าเก๊าเหง้าสมณะศรัทธาและมูลศรัทธาไปจดไปเจือไว้ใส่ไว้ในสุวรรณปัตตา หลาบเงินหลาบคำ สนามจ๋ำจื้อไว้ต่อหน้าตันตา ดั่งฉายา ยังดั่งอีวะฉายาเป๋นเงาเตียมตนไปตุ๊กภวะจาติ หื้อได้เป๋นก๋ำแปงแก้วเจ็ดจั๊น ปกป้องฮักษาหื้อได้ป๊นเสียจากภัย หื้อได้ไก๋เสียจากโรค เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม อย่ามาใก้ หื้อมีโจคปี๋ โจคเดือน โจควัน โจคยามไปใจ้ๆ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี แม้นประกอบธุรกิจก๋านงานห้างร้าน ธุรกิจอันใดก็ขอหื้อได้ฮับความสะดวกสบายจุเยื่องจุประก๋าน นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ไจยะตุภวัง ไจยะมังคลัง ไจยะมหาลาภัง ไจยะมหาลาโภ อายุ วัณโณ สุขัง พลัง ตานะ วรรณะ ประเวทกันตัง อา นิพพานัง ปะระมัง สุขัง สาธุ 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 อนุโมทามิ เนี่ย เปิ้นนึกว่ากิ๋นเอง ชงเอง บ่หอกศรัทธา บ่มีไหน มีตุ๊เจ้าต๋นนี้ต๋นเดียวนะ ตี้อื่นเปิ้นบ่เยียะกั๋น อิด เพราะฉะนั้น บ่หอกศรัทธาเฮา บัดนี้เฮามาฟังพระธรรมเตสน์เตสนา ผ่านไปแล้วสี่กัณฑ์ กัณฑ์ต่อไปจะเป๋นกัณฑ์จูจก หรือว่ากัณฑ์ตุ๊จก กัณฑ์ตุ๊จก จื้อเปิ้นแต๊ๆ เปิ้นฮ้องชูชก ชูชกก็คือปู่พราหมณ์ แต่คนบ้านเฮาฮ้องว่ากัณฑ์ตุ๊จก บ่ใจ้ว่าตุ๊เจ้านะ ไปจกไปเลย บ่ใจ้นะ ตุ๊จก มันก็มาจากกำว่าชูชก วันนี้องค์เตสน์ก็ได้มาเถิงแล้ว เมื่อตะกี้เนี่ย ต้านพระอาจ๋ารย์ดนัย นันทธัมมิโกเนาะ สำนัก ป้อออกแม่ออกศรัทธาตี้ฮับฟังตางรายก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ และ FM 96.0 เมกะเฮิรตซ์ ณ ขณะนี้ ต๋อนนี้ก็พักเบรก 5 นาทีเน่อ ป้อออกแม่ออกศรัทธา พักเบรก 5 นาที ต่อไปก็จะเป๋นก๋านจู๊จก หรือว่าก๋านตุ๊จก เพราะฉะนั้นก่อนตี้เฮาจะฟังต๋อนนี้ก็พักเบรก 5 นาที เบรกด้วยก๋านแห่ ป้อออกแม่ออกศรัทธา เพราะฉะนั้นหื้อป้อออกแม่ออกศรัทธาเฮาก้อยอดใจ๋ฟัง ฟังธรรมแล้วเป๋นจาใดพ่อง ป้อออกแม่ออกศรัทธาอยู่ตางบ้าน น้ำต๋าไหลก่อ กึ๊ดเติงหาวัดสันทรายก่อ น้ำต๋าย้อยบ่ ถ้าน้ำต๋าย้อยก็ถ้าจะเป๋นต๋าเสียดายกั๋นเต๊ เต๊ตะกี้บ่ค่อยม่วนเต้าใดเน่อ ป้อออกแม่ออกศรัทธา ใจ๊เสียงมาตะวาวันค่ำ วันนี้แหมเผิกก็ตอน แล้วก็จะไปแหมวันค่ำนะ ป้อออกแม่ออกศรัทธา เพราะฉะนั้นอยู่เป๋นก๋ำลังใจ๋หื้อกั๋นไป ป้อออกแม่ออกศรัทธาเฮาฟังแล้วม่วนอกม่วนใจ๋ สุขอกสุขใจ๋ ได้ยินฟังธรรมเตศน์มหาจาติวัดสันทรายแล้ว โอ้ ม่วนอกม่วนใจ๋กั๋นนั่นเนาะ ก็บุญมันเกิดขึ้นตี้ใจ๋ ป้อออกแม่ออกศรัทธา บุญมันเกิดขึ้นตี้อกตี้ใจ๋ของเฮาแล้ว กิ๋นก็ได้ นอนก็หลับ ไปไหนก็ยิ้ม เนี่ย เปิ้นถึงบอกว่า วันนี้คุณยิ้มหรือยัง เนี่ย ถ้ายังก็หื้อยิ้ม ยิ้ม เออ ฮู้อยู่ว่ายิ้มนะ บ่ต้องมาลักยิ้มใส่กั๋นนะ เนี่ย ยิ้มกั๋นต่อไป ป้อออกแม่ออกศรัทธา เพราะฉะนั้น กั๋นต่อไปจะเป๋นกั๋นจูจก หรือว่ากั๋นตุ๊จก ได้ฮับความเมตต๋าจากพระอาจ๋ารย์ดนัย